자, 힘든 며트리 여보입니다. 장덕철의 누리 부식 여보재스틱, 나스해조롱 불러보겠습니다. 상처에 묻던 아이가 새해 아직은 영역이 남았어 매일 밤에 뒤에서 사서 이기만은 이런 나무 같아 잘 모르는 나를 비출납이 있어 잘 모르는 나를 웃을 수 있었어 이런 고맙은 안전히 너에게 나를 흔들어요 너의 손을 잃어줘 매일 너의 눈 자꾸 떨리게 이제는 말을 할게 따스해져 널 왜 생각하며 행복해져 널 바라볼 때면 이 순간에 감정이 너에게 닿는다면 너의 손을 잃어줘 너의 손을 잃어줘 너의 손을 잃어줘 그 사랑만 표현을 못하는 참 우리 말 뭐할까 나 순간처럼 너만 생각하며 왜곡해서 널 바라볼 때면 이 순간에 남성이 너에게 다 듣는다여 너의 모습을 빌려줘 따라라라라라라라라 따라라라라라라라라라라 이렇게 잘 부를 수가 매력이 넘쳐 제가 라라라를 약간 마이크 떼는 이유를 아쉬웠거든요 원래 농구에서 약간 이펙트를 줘가지고 나한테 상황 개그리를 경제해서 마이크 떼는 너로 감사합니다.